మహబూబాద్ జిల్లా వ్యాప్తంగా గుడుంబ స్థావరాలపై జిల్లా పోలీసులు భారీగా దాడులు నిర్వహించారు. జిల్లా ఎస్పీ సుధీర్ మార్తన్ కేక్కన్ ఆధ్వర్యంలో గుడుంబ స్థావరాలపై దాడులు జరిపారు. ఈ దాడుల్లో మొత్తం 12 మందిపై కేసు బుక్ చేశామని, భారీ ఎత్తున బెల్లం, సారా పానకం డబ్బాలను ధ్వంసం చేశామని ఎస్పీ తెలిపారు. ఎవరైనా అక్రమ గుడుంబ తయారీ, అసాంఘిక కార్యక్రమాలకు పాల్పడితే వారిపైన బైండ్ ఓవర్ కేసులు బుక్ చేస్తామని హెచ్చరించారు. ఈ కార్యక్రమంలో మహబూబాద్ జిల్లా పోలీసు అధికారులు, పోలీసు సిబ్బంది భారీ ఎత్తున పాల్గొన్నారు.